而家我同你講，可能有直播啦。因為我唔知今朝有直播嘅，係咁好多人嚟睇到嘅，聽到嘅。係，咁我想講，因為其實我個心好痛，就係話其實我真係好錫佢。我知。而家咧，我就想講一句，我真係心死啦！如果我屈佢嘅話，我全家死。你俾佢聽翻，如果佢真係偷咗我所有袋嘅錢，所有錢啊，同埋金，佢冇做過，佢冇事。如果佢做過，佢全家都死。我希望我聽到呢句説話，佢會好驚。問佢夠唔夠膽發誓？知道。我好堅定嘅，真係得唔得？我頭先都好唔開心啦，因為佢講嗰啲，我唔知啊，我唔係幫個姐姐，我唔係幫個僱主。我知我明。我聽到我自己都唔開心啊！係啊，其實我哋對佢真係100%好好嘅。佢開頭嚟到已經話唔放假要錢，我哋都俾價佢放咧，佢自己去揼骨按摩、刮痧咁樣，我哋照俾翻人工佢嘅都。我話好啦，咁樣其實每次都係咁嘅。就算佢隻眼即係紅咗少少，佢自己話唔睇醫生，我哋發現嘅，佢冇講。我哋發現快啲去睇醫生，唔可以咁樣，真係好緊張佢身體，因為佢又肥，又驚佢有膽固醇啊嗰啲嘅嘢，成日都叫佢睇住小心身體，真係好錫佢嘅，其實真係好似當佢女咁樣錫嘅，即係我冇諗過佢個人咁即係咁冇良心咯，所以我最後而家我心死啦，所以我就係想話，如果我冤枉佢，我全家可以死。如果佢真係偷咗嘅話，咁佢就全家死。我就想佢驚咯。其實當然唔係真啦，係咪先？但係我就希望佢知道，其實做咗所有嘢都要受過因果報應。係啦，上天會報應嘅。我希望佢要知道呢樣嘢咯。我唔係想同佢抹面，或者唔想同佢我唔識點樣講啦。我唔想做到咁絕，係啊，我唔想做到咁絕。但係佢個人真係屈翻我哋轉頭，我真係好嬲啊！我頭先都我唔識講嘅，因為佢同我講嘢都好滑咁樣。可能你可以問翻個另外個姐姐頭先，我都你明唔明啊？我唔識講，佢係印尼人。如果佢真係偷嘢，我覺得我哋自己都印尼人，我都聽到唔開心。但係頭先佢都講嘢都，我唔識講。你可以問翻另外個姐姐，我哋好唔開心。因為點解咧？我話如果你唔偷嘢，點解你走？係啦，冇錯。我答問呢個嘢，佢話特登嘅，特登。所以我聽到呢個特登咧，係咯。我其實我乜都唔使講，我都唔想要聽。如果你真係翻空口冇所謂嘅，但係點解你翻到係第二個地方？所以我其實傾多，我唔知邊個啱邊個唔啱啊！我唔知啊，我唔係嗰啲，係啊，我唔係個係 court 嗰啲。但係我聽到你都頭先同我傾有心嘅，希望大家傾好啲。點知姐姐答覆我咧，令我冇嘢講。跟住佢都唔敢同我再對話。係啦，我頭先想要你哋傾啊嘛，因為我答中間嗰啲人，我希望。我唔收佢錢，我唔收你錢，我唔會幫你哋嘅，我唔幫你哋嘅。但係解決個問題，點樣可唔可以傾啊？可能佢唔投嘢咧，可能佢實喺邊咧？可能啊，你明唔明啊？佢話可能唔投嘢，可能你哋唔記得咧，係咪先？有機會啊嘛。我希望如果佢肯傾，頭先我知㗎，你擺喺嗰邊啊嘛，唔係我攞㗎嘛，咁可以㗎嘛。但係如果一個唔肯對話，咁我真係冇嘢講咯，因為頭先我講俾佢聽，不如我打電話僱主啊，私下傾，啱唔啱啊？但係佢話唔使，咁佢問我，你覺得對唔住太太？冇啊，冇啊，咁我答對唔住個姐姐咯。佢仲要話冇啊？係啊，所以真係好心痛令我。你可以問翻你個姐姐識印尼話嗰啲咧，解釋俾你聽，逐個頭先我開 live 嘛，所以聽到我真係聽到嗰啲，我唔知點樣解釋，因為我真係唔幫姐姐啊，我都唔幫你，我唔識你，我都唔識姐姐，我覺得係啦，冇錯，即係攞個公道同
係啦，因為點解咧？大家講清楚。因為我唔想要下次另外一個僱主唔可能唔係你㗎，我驚嗰啲因為佢咁樣走落咧，僱主會諗下，喂，我而家旅行，不如我攞你個 passport，我驚你陣間走路啊嘛，係咪先？而家好多僱主會諗呢啲嘢。派信佢，我由頭到尾都冇攞佢個passport 嘅，開頭有嘅，但係1個月之後定2個月佢要攞 ID 咧，之後就覺得佢好乖，即係覺得佢好乖就俾佢自己 keep 啦，唔驚啦咁樣，所以好信任佢咯，即係從來未試過咁信任一個工人姐姐嘅，但係佢真係令到我好信任，亦都令到我最心痛一個，真係好痛，今次真係好痛。因為我聽到特登咁樣咧，我心啊，我唔識講啊，而家變咗，我問佢哋一次咩意思啊？特登咯。特登點解要走到咁遠咧？所以我問佢點解你係第二個？佢話因為佢個眼有問題，因為佢想要按摩。咁我問翻佢係咪真係你個地方冇？佢想要去嗰邊。雖然原因有2個，第一佢話眼睛有問題，跟住話第二身體有問題。但隻眼其實而家冇問題㗎，係晒半年前有問題㗎咋。而家其實一路呢幾個月嚟睇佢隻眼係冇問題㗎啦，已經。我嗰啲影相俾我喎，佢影相俾我啊。佢影相俾你啊？係啊。又紅咗啊？等一陣先啊。係佢走嗰日都冇㗎。同埋咧，我見到你都幫佢睇醫生。係啊。仲要佢 COVID 中咗甲型，我哋俾1個禮拜喺屋企休息㗎，好好休息，仲買埋嘢俾佢食，好服侍佢㗎。我哋仲要。OK， 等一陣先。喺邊啊？你等一陣。好多人打電話俾我都。係啊，你辛苦晒，真係辛苦晒你。冇，其實我都聽傾人計啊嘛。我唔會幫邊個，我唔會幫僱主，我唔會幫工人姐姐。冇錯。因為我係中間。我都冇收你哋錢，我做咩要幫邊個咧？係啊，其實好好啊，因為我報警啊，做任何嘢話俾agent 嗰邊聽，其實真係都幫我唔到啊。反而嚟呢度我釋懷咗啦，而家因為知道原來佢真係一個壞人嚟嘅，原來係會咁差嘅，唔係真係我心目中裏邊嘅乖女咯。等先，點解冇咧？因為。唔緊要，你慢慢。係啦。佢 send 咗嗰啲相咧，佢話眼有問題。哎呀，我都啱啱傾到太快唔見啊！我記喺度。呢個。係。你個姐姐係咪睇緊上網啊？可唔可以睇啊？因為我可以 forward 俾你。等先，我俾芝芝。好，你幫我俾阿思思啊，我叫佢睇。思思啊 ，OK 好啊，俾思思係。呢個都俾你 send 我另外一個部電話俾我睇啊！呢個我而家叫思思開咗先，係。我 send 咗。係，唔該晒。唔使。所以其實令到我好失望，個話你使唔使請翻工人啊？我好驚。因為我頭先問咗佢，係咪你叫人工真係7000蚊？佢話有，因為我唔會信僱主啊嘛，我問翻佢啊嘛。我問佢係咪真係你人工有先7000蚊咧？佢話有。係啦。所以你頭先講俾我聽嗰啲，我問晒，跟住佢仲講俾我聽，喺屋企有 CCTV 24小時都有。點解你哋問我？你有證據咪報警咯，我唔驚。應該咁樣講。佢好聰明啊佢，但係呢張相係舊時定而家嘅咧？張相。點解睇唔到？係啊，因為呢幾日咧，其實佢即係個早幾日佢走之前係隻眼冇事嘅，隻眼係一定冇事嘅。有事我哋即刻捉佢睇醫生㗎啦，因為佢成日咧都唔出聲，我就話有乜嘢要講佢唔講，我哋一 hold 成日我哋要 hold 住佢個身體嘅，因為佢太肥啦，所以好驚佢多病，所以佢又病咗咧，我哋好緊張嘅，同佢睇醫生啊，食乜嘢啊，其實煲咩俾佢食啊咁樣，即係好似諗住一家人咁樣嘅，即係好錫佢。冇諗過佢反起台咁樣咯，所以我個心好痛。係因為你可以聽翻佢頭先講，因為你哋對佢唔好。係咯，佢仲話我唔好啊，
先至好激氣真係，所以我咪話咯，如果唔係我唔會講咁毒嘅説話嘅。如果我冤枉佢，我全家死咯都話。如果佢真係偷咗我嘢嘅，佢全家死咯。等佢驚咯，我就係諗住。其實我唔會行到咁絕，只一早啲錢其實有佢嘅，你預咗冇嘅，你因為偷咗都係咪先？係。但係而係我想問清楚究竟發生咩事咧？因為擔心佢啫，都係點解咁咧？咁點解佢有病唔講俾我哋聽，叫我哋同佢睇醫生，而佢自己要離開，特登離開嚟睇醫生咧？嗱，呢一點又係好怪嘅。唔係啊，我其他嘢咧，我唔信佢偷嘢，我真係唔信佢偷嘢。但係佢點嘅第二陣間翻緊嚟。係啊係啦。我真係第一次咧，你打電話俾我唔信佢偷嘢，我真係唔信，因為點解咧？你講可能你對個工人姐姐唔好，你打個工人咧，係咪乜嘢啊？我都諗下僱主對佢唔好，我頭先諗下你哋對佢唔好，但係佢話特登。咁樣，我對唔住，我冇嘢講，我冇嘢講，我冇嘢講。所以因為而家有好多姐姐睇㗎啦，有3000個人睇，佢哋先明白，佢哋先會諗，因為點解咧？我好多問題咧，我解決唔到㗎，但係姐姐3000個人可以幫我揾個證據，因為點解咧？有時我隱形白單嗰啲要求佢真係有錢，佢真係攞你個錢，下次慢慢會有人講㗎。因為我嗰啲 follower 咧，佢好似警察咁樣，佢可以 check 晒所有嘢，我唔使講邊個，佢都可以揾到喺邊度。係啊。係啊。其實我都覺得好，即係好感恩，好多謝你哋嘅平台啊！因為其實等我哋可以講出嚟舒服啲，因為我哋喊咗好多人啊，因為好掛住佢，同埋心好痛，所以想搞清楚件事，冇諗過會仲要冤枉我哋。係啦，佢都冇諗到，所以頭先你喊，我心諗下，點解變咗咁樣？但係聽到佢咁樣，如果你喊，嘥時間，嘥氣啊！但係都真係心痛，真係心痛嘅。冇諗過一個姐姐會咁，即係咁壞啊！因為即係從來未遇過姐姐咁壞嘅姐姐嘛，睇唔出啊嘛。最信任嗰個反而係出賣你嗰個，好恐怖啊！因為你最心痛咧，因為你信佢啊。如果你唔信佢咧，你唔會咁心痛，因為你估真係喎，佢真係偷嘢啊！冇錯。因為你信晒。而家唔係講緊佢偷嘢啊，我冇講緊佢偷嘢，講緊佢嗰啲人嘅嗰啲好毒啊！我覺得對唔住啊，我覺得好毒，好傳。即係佢其實佢如果唔係咁樣，我唔會講咁毒嘅説話。我都話我可以咁錫佢。其實就算食乜嘢都好，食牛丸都300蚊包㗎，佢食即係俾最好嘅佢㗎。即係佢中意食我哋就買㗎啦，即係對得住佢有餘㗎，自己都未捨得食㗎。有時你食啦，日日都叫佢食㗎。佢中意食乜嘢買翻嚟俾佢食，即係我冇諗過一個人可以咁衰咯，真係平時嘅時候好似好人啊嘛，即係冇諗過原來佢係咁真係咁壞嘅真係。唔係，我問下，因為頭先一個笑話，我想要問下你，一個姐姐講俾我聽，你之前又唔見嘢，跟住咧點知自己揾到，係咪真？有冇呢啲嘢？呢啲平時呢個老人家擺啲眼鏡嗰啲唔見咗，咁啊梗係揾翻，因為佢收埋嘛都係。因為點解咧？好多姐姐咧，好多姐姐昧咗，因為我自己本身結婚同香港人，我明白㗎。你哋其實問下姐姐知唔知啊？我嗰啲嘢可以講，你知唔知啊？我個襪唔見喎。但係嘅姐姐個意思咧，係咪你覺得我偷嘢啊？其實我講咗俾姐姐好多次。香港人唔問下你，因為你係屋企，唔係問你問邊個啊？有一個姐姐發爛渣，因為個僱主問佢：你姐姐唔見咗個啲襪喎，擺喺邊啊？係咪唔見啊？姐姐即刻打電話俾我，咁啱嗰啲工人姐姐，我之前做僱用公司，我問求佢發生咩事？喂，你知唔知啊？僱主覺得我偷嗰啲襪喎，我冇可能。跟住我打電話俾僱主，因為我識得個僱主啊嘛。喂，太太啊！喂，你個工人姐姐冇可能偷嗰啲襪喎，小朋友嗰啲乜嘢點樣㗎 ？Uni 啊，我唔係話佢偷嘢啊，我問佢啊，我問下嘛，咁我問佢問邊個啫？我心諗啊，冇錯，都係喎，跟住跌咗2次眼鏡，佢收埋咗，佢其實嗰
好整齊嘅，真係好整齊。所以我哋有乜嘢就問佢，你擺咗喺邊啊咁樣。我哋咁樣真係好有禮貌，同埋成日都唔該錢啊、謝謝你啊咁樣，即係對佢好有禮貌嘅，好錫佢。所以從來冇講佢話偷嘢啊，或者話你攞咗去邊啊冇啊，冇呢啲㗎，我哋唔會。我明白㗎，但係我印尼人，我印尼工人，我覺得你哋問呢啲嘢係咪代表我偷嘢咧？所以點解我成日講俾工人姐姐聽，其實唔問下，因為係屋企你啊嘛，呢啲屋企咧最清楚係你㗎嘛，我哋都有時唔記得擺乜嘢啊，但姐姐先知喎。所以點解咧？我頭先都想要講俾佢聽，但係佢話唔得，個僱主對我唔好，所以我唔理啊，佢都冇對歉我。因為我玩到都佢冇道歉我，所以我冇嘢講啊。係。所以而家咧，大家唔知，大家唔清楚佢係咪偷嘢，但係點解佢翻印尼？但係佢答我打單嘅，俾你心通咯，俾你知你下次唔會玩到工人姐姐。係咩？係。所以我都話最後一句講，如果我冤枉佢，我全家死咯，係好毒嘅。如果佢真係偷咗嘅，佢全家死。你問佢夠唔夠膽講呢句嘢啊？我夠膽，我真係夠膽講，我冇冤枉佢，佢將我所有袋啲錢全部攞晒12萬。好。係啊，仲有床，即係另外嗰間客房嘅冇閉路電視嗰度係有我個弟弟個女咧，佢幾個月翻嚟一次嘅，就擺咗啲金喺度，即係金額。我問咗我侄女嘅金額同埋金頸鏈、金牌，就3樣嘢嘅啫。係得哈尼咧自己換床單啊嗰啲，成日就開嚟放嘢嘅啫，所以從來冇人入去搞嘅。OK。咁我即刻嗰日我翻嚟咧就即刻揾啦，揾完之後聯繫冇咗，即係佢攞埋。我侄女都話我都冇翻過嚟，點攞咧咁樣？係啦，咁所以其實冇冤枉佢嘅。唔通我自己攞自己走去賣咗佢咩？係咪？我就大把啦。咁所以我冇絕對係冇冤枉佢咯。所以我都話，如果佢夠膽發誓講呢句説話，我 OK 咯。問佢夠唔夠膽發誓？好啊，我試下 WhatsApp 佢。第一，唔好意思啊，你係咪頭先佢講俾我聽 Tomboy 係咪你啊？係啊。哦，係你㗎，所以你唔係個僱主嘛？唔係喺度啊，僱主喺度。可唔可以講俾僱主聽？因為佢講俾我聽，唔係僱主，佢都唔想要聽啊嘛。你係僱主講，你同佢講咯。你好啊。係你好。你頭先聽晒嗰啲，我同個姐姐傾下偈，可能你哋唔明，但係佢頭先講，我 mention 俾我聽，嗰啲唔係我僱主㗎，嗰啲係 Tomboy，所以我都唔知邊個 Tomboy 係咪工人姐姐 Tomboy 係咪僱主 Tomboy，我唔知啦。所以你係僱主㗎，啱唔啱？係啊，啱。Oke, Hawa. Mbak Harni, ini maji kamu. Dia bilang kalau kamu tidak mengambil, jadi saya tidak menuduh. Kalau kamu tidak mengambil, boleh nggak kayak bersumpah gitu bahwa kamu tidak mengambilnya? Boleh nggak, Mbak Harni ya, tolong ya. Jadi, wes clear lah. Kamu juga Tatang pingin punya efek jera ke majikan. Tatang Fanyen nih. Sudah, ya udah oke. Tapi saya cuma pingin bilang, ini majikanmu minta disumpah nih. Bisa nggak sih? Jangan sumpah pocong, Rek, aku takut. Sumpah aja bahwa kamu tidak mencuri. Bener nggak? Biar ini tidak menjadi fitnah. Boleh nggak Mbak Harni? Izin Mbak Harni. Jadi kalau memang ini majikanmu ya, bukan yang Tomboy ya, ini majikanmu sendiri yang ngomong ya. Jadi boleh nggak kamu bersumpah bahwa kamu tidak mencuri? Ya, paham ya? Kalau di penjara enggak Mbak, soalnya Mbak Harninya udah pulang. Ini mungkin tadi orang-orang yang dari Cilacap mengatakan bahwa bisa mencari Mbak Harni. Cuman minta sumpah aja deh. Kalau memang mencuri ya saya nggak tahu itu dampaknya nanti karma yang akan mencari. Jika enggak, ya udah sumpah aja Mbak Harni. Sebentar ya, saya SMS Mbak Harni belum ada jawaban. 因為我打上要聽個僱主講一個詞話，可能俾姐姐聽到啊。喂，係可唔可以講俾姐姐聽？如果佢而家睇緊，即係而家Honey喺度。佢好，你就講一次頭先大利講嗰啲説話，等Honey聽到，因為你先係僱主啊嘛 ，Jerry。由你把口講出嚟。
我哋咧真係咧對哈尼咧好到不得了。佢有任何，我只係見到佢有少少唔舒服，我都不斷問佢你要唔要同你睇醫生？你有唔舒服可以同我講，我一定會同你睇醫生。甚至乎如果你屋企有問題，你都可以同我講，我可以就時間俾你翻去屋企，去搞你自己屋企嘅事。跟住所有我對你都不知非常之好，而信任到你，我哋咁多年請咁多個工人姐姐，我哋都從來冇交過鎖匙俾一個工人姐姐。我都覺得你令到我哋信任到我哋俾鎖匙你喺我哋屋企裏面出入非常之自如。而你喺你走嗰一日，喺我一個冇閉路電視下嘅房擠咗12萬，你竟然可以我係其實睇到另外有閉路電視嗰3部閉路電視，我睇到你非常之有部署、有計劃地去偷我嗰啲錢，然之後仲做晒所有嘅掩飾，喺個鏡頭前扮晒攞吸塵機。但係平日如果你真係做嘢嘅話，你個褲袋係會夾住條毛巾㗎。但係你嗰日仲要係唔會戴手錶㗎，但係你嗰日你戴住隻手錶，即係出街啦，跟住之後仲要象徵式揸個吸塵機就出翻嚟，跟住其實你就係入去我嗰間房度偷錢，跟住亦都你其實9點幾已經離開咗我屋企㗎啦，我10點幾打電話問你喺邊嘅時候，你繼續聽電話喎，你個計劃非常之好喎。你繼續聽電話同我講，太太我喺迷你倉啊，幫你攞緊嘢啊。但其實你冇再翻過嚟我屋企㗎啦，閉路電視睇。跟住你仲要驚你出境之前我會揾你，令到你嘅計劃有破綻。你仲要11點半無啦啦無端端 send 一張牛肉相俾我，話俾我聽，我買咗牛肉俾你，嚟整牛肉汁啊。等我放心，你係喺我屋企度做嘢，但其實你全部都冇出現㗎。其實佢出咗去㗎啦。係啊，佢9點幾已經出咗去㗎啦，冇再翻過嚟我屋企。其實佢已經可能去緊機場㗎啦。你咁有計劃去做咁多呢啲嘢，我當然啦，我第一日睇到嘅時候，其實我好心傷嘅。我仲要望住個閉路電視，雖然你真係走咗咁樣不顧而去，但我都仲為咗你去喊，我會覺得唔捨得你。點解你會咁樣走咗去？每一次我都同你咁樣睇咁多醫生，唔緊要。你而家其實你係有目的地，亦都有計劃地喺我一啲沒有閉路電視嘅房間去偷錢嘅。咁唔緊要，我知道我而家係同你口同鼻拗㗎啦。我哋而家即係等個天啦，等個天去定奪啦。如果你夠膽發誓，我話俾你聽，我哋好肯定冇其他人嚟過我哋屋企，而亦都好肯定我哋嗰度係有個堆錢喺度嘅。因為我出發前我都開過嗰個袋，喺入面啲錢喺咪度嘅。如果所以我可以好堅定咁樣發誓。如果我哋係冤枉你攞咗我哋啲錢，我哋全家死。但如果你真係攞咗我啲錢，而你而家話係冇，咁你夠唔夠膽發誓？你全家死，尤其是你嘅媽媽同你嘅女。我唔知道你作為一個媽媽，你第日我唔知你個女嘅社交平台啲同學仔。將來話佢媽媽係一個賊，會點樣咯？你有冇為你個女去諗下一個做賊嘅媽媽係會點樣咯？我知道你頭先係有俾到張相阿 Uni 小姐睇你隻眼，但係你係咪現場咯？我好記得我離開最後一日見你嘅時候，你隻眼係冇事嘅。相片喺網絡世界裏面咧，好容易整。你半年前真係有事㗎。你嗰陣時影低咗喺你相機，你而家俾翻 Uni 睇都得嘅，所有嘢都可以學你話齋咯。你冇證據啊嘛，係咪？你俾張相我唔代表一個證據㗎。係，我都係同你行同一條路㗎咋。你夠膽就發誓，如果你真係冇攞到我啲錢走嘅話，
如果你真係冇攞到，唔係如果你其實係有攞到我啲錢走，但係你而家話冇，你全家死。你總之如果有攞到我啲錢，你就全家死。你夠膽發誓，你攞咗我啲錢，你全家死。你冇攞到，你唔需要驚㗎。你唔需要你全家唔使驚㗎，因為你真係冇攞到嘛，你咪唔會全家死咯。但係如果你攞咗我啲錢，你真係會全家死咯。但係如果我冤枉你嘅話，我都會全家死咯。我只能夠最後同你講呢一段嘢啦。OK， 你真係令我好失望。Oke, oh Ika kongnya nih Wah, holang Ika hani Thai kan oh live kan. Jadi sekali lagi aku translate dalam bahasa Indonesia ya teman-teman ya, sampai merinding saya karena tadi saya tidak meminta sumpah ya. Ini kalau dalam bahasa Indonesianya bisa dibilang sumpah pocong ya. Dimana ini majikan Hong Kong mengatakan, sorry merinding banget saya, majikan ngomong bahwa jika saya menuduh kamu tidak benar, saya rela seluruh keluarga saya meninggal dunia. Tetapi jika kamu juga berani bersumpah bahwa kamu keluar dari Hong Kong tidak mengambil apapun dari majikan, kamu bersumpah bahwa kalau sampai apa yang kamu sampaikan itu tidak benar, seluruh keluargamu akan membayarnya. Membayar dengan nyawa juga ya teman-teman ya. Jadi ngeri ya, ini sumpah dari Hong Kong ya teman-teman ya. Ini pertama kali orang Hong Kong minta sumpah. Oke, dia tidak menuduh kamu mencuri. Dia hanya ingin bilang, berani nggak kamu bersumpah bahwa kamu tidak mengambil apapun dari rumah majikan. Bersumpahlah bahwa saya tidak mengambil apapun dari rumah majikan saya. Jika saya mengambil apapun itu, barang majikan, saya rela seluruh keluarga saya meninggal dunia karena kesalahan saya. Nah ini sudah bukan berbicara tentang polisi lagi, ini bukan berbicara tentang harkat dan martabat. Tetapi ini karena sudah jauh, Mbak Harninya udah nggak ada di Hong Kong, posisi ada di Batam. Nah, mungkin bisa di-share teman-teman, Mbak Harni udah ketemu sama saya sudah SMS tapi Mbak Harninya belum jawab. Saya hanya minta, majikan hanya minta satu, sumpah aja. Jadi Mbak Harni saya yakin kamu nggak mencuri, berani nggak bersumpah? Kirim videomu dan kamu bersumpah bahwa apa yang dituduhkan majikanmu tidak benar. Jadi cuma satu aja ya pedomannya, kalau kamu berani bersumpah, kita angkat dalam video, kita masih bisa percaya apa yang kamu sampaikan. Tetapi jika kamu sama sekali tidak membalas sumpah majikan, karena majikan sudah bersumpah sekarang ya, majikan sudah bersumpah sekarang. Saya tidak ikut campur ya, karena saya tidak dapat uang dari majikan, saya nggak dapat uang dari Mbak Harni, saya tidak membela. Artinya apa? Hati-hati kerja di rumah majikan. Sekarang saat polisi tidak bisa bertindak, karma yang akan berlaku. Ngeri loh ya, ini sumpahan pertama majikan Hong Kong loh. Ke orang Indramayu ya. Ini tolong Indramayu hubungin keluarganya untuk ngasih tahu Mbak Harni ya. Biar kita semua tidak main-main. Karena ini sudah beda negara. Polisi Hong Kong nggak akan datang untuk menjemput dia, tetapi ini adalah hukum alam. Hukum alam, menabur dan menuai. Sekali lagi ini adalah hukum alam ya. Karena dampaknya itu bukan sama kamu Mbak Harni, dampaknya pada kita. Kita semua. Itu majikannya punya pembantu, akhirnya pembantunya tidak dipercaya lagi. Oke Mbak Harni muncul. Jadi tolong klarifikasi sekali lagi. Tadi kan saya nanya sama kamu, jika majikanmu ada di depanmu, apa yang ingin kamu katakan? Dan kamu katakan, saya tidak ada yang harus saya sampaikan. Đồng埋咧，頭先我問咗姐姐，要求我當我係你個僱主，你而家同我傾下偈，有冇嘢講俾我聽啊？佢話冇。佢係咁樣講啊嘛，因為我希望佢講乜嘢都希望啦，但係佢話冇嘢講。冇錯，係，唉，我真係我而家聽完佢，其實我哋本來一直都仲希望佢係有啲乜嘢原因走。可能因為你頭先講俾我聽，因為佢個老公唔好嘛，雖然我話佢老公唔好都唔冇原因啦，攞嗰啲錢唔係呢個原因嘅。所以點解話唔係你個原因？點知真係唔係你個原因？其實我本來有諗過佢一個好嘅原因嘅，我知道佢好錫佢個女，我亦都明白做媽媽佢未離開過個女嘅，好明白佢要離開要照顧個即係同個女分開咧，佢係好
好傷心嘅，所以其實我係有諗到一點咧，佢係因為見到嗰嚿錢，而嗰嚿錢其實足夠佢喺印尼3年都唔需要做嘢㗎啦。咁佢其實就可以攞住嚿錢翻去同個女一齊讀幼稚園啊，開心咁樣攞多3-4年嘅成長，睇住佢個女而家4-5歲，最緊要嗰段時間去成長。我亦都有將心比己去諗佢，其實係因為咁嘅原因，都想原諒佢嘅。但係而家佢原來將所有嘢都話，原來我刻薄佢，我真係對佢心死到咧，我完全都冇係怪佢話啲乜嘢嘢，我仲繼續讚佢，其實佢做嘢好好啊，點解會咁啊？跟住我都會話，可能佢有日佢真係可能擺咗嚿錢，令到佢個貪心起咗，想攞嚿錢同個女翻去一齊生活，唔使做嘢幾年陪住，因為自己都有啲小朋友喺度，自己都明白其實好想喺佢身邊嘅，咁我都用呢個心去諗佢，但我冇諗過佢真係反轉豬肚，就將所有嘢原來係咁不滿。你不滿嘅時候，平日你又唔講，其實大家做嘢係可以講噶嘛。你覺得辛苦嗱？你首先我仲要講，佢話我哋唔俾佢放假，其實佢從來真係冇話過要放假。我甚至乎叫佢我知道啊，你個老公個妹妹喺度噶喎，你要唔要係你嘅親人？你要唔要放假去同下佢啊？唔使。佢淨係會問我攞錢嘅，出去使錢，出去放假即係等於使錢，我唔需要放假，淨係我有個5歲大嘅女，佢要讀書，我要錢，佢仲成日咁講，但係我都驚佢辛苦啊，所以我照1個月俾2日佢，叫佢你唔出去啦，唔出去咁你喺屋企休息啦，但係我照俾錢你，我仲有呢啲咁嘅福利俾佢，但我唔明白點解佢全部可以倒轉晒嚟講咯。真係你講嗰啲咧。佢話唔係咁樣咯，所以點解咧？我成日講俾姐姐聽，係香港你冇講俾我聽你要錢，你要放假，你冇講俾我聽我唔需要放假。呢個其實做人你冇可能2年冇放假㗎，1個月1次都可以嘅，你冇可能你成日話要錢，因為你會黐線嘅，呢個係事實。我成日講俾姐姐聽，你冇呃你自己啦，你冇呃僱主，喺香港我唔使放假。但係真係到香港佢肯定要放假，你收我啊！原來係咁，我而家知啦。你而家咁樣又教識我啦，所以我都話原來其實佢話唔使放假係要放假，但係我都真係有俾佢放假啊嘛都。唔係啊，因為姐姐咧成日咧，我覺得我估可能，所以點解成日我講我點解我 educate 個姐姐咧？因為個僱主諗唔到你諗緊乜嘢啊，我唔知你想要乜嘢啊，你要講啊嘛。但係佢講好驚，你唔講仲更加驚。你講俾僱主聽咧，有兩個 result 啊。第一，僱主唔中意炒你；第二，僱主中意，跟住對你好好，因為知你個意思啊嘛。咁你乜都冇講，大家唔知，我唔知，你唔知，我唔知，咁係點啊？係啊，冇錯啊。所以點解自己咁樣？係佢如果佢就算而家咁樣不顧而去偷走咗，就咁冇通知我之下走咗，其實佢都爭我1個月代通知金㗎。係啊，其實都係違約，佢都係犯法嘅，佢都仲爭我1個月㗎。係，有佢話犯1年，佢有2個月錢啊嘛。佢頭先講俾我聽嘛。佢話上個月同係今個月啊嘛，佢有2個月錢，佢帶翻1年嘛。因為我問佢姐姐買機票你自己買，跟住你翻1年你要錢啊嘛，同埋咧係part time咧都要錢啊嘛。點解你想要生活係part time咧？點解你翻鄉下咧？佢話佢有錢啊嘛。係啊。每個月啲人工啊嘛，佢每個月啲人工嗰啲錢啊嘛，儲埋可以翻到去㗎，佢係。我知，但係問題咧，其實你走要1個月通知㗎嘛。係啊。而家冇講佢係頭嘢，而家冇講頭嘢啦。係香港有係啊，有個 rule 啊嘛，你要睇㗎嘛。你唔係中意走咪走咯。係啊，冇錯啊。而家我冇講緊佢頭嘢，我成日頭先都講俾佢聽，我冇講緊你頭嘢。你覺得你做而家啱唔啱？佢知佢唔啱。但係點解你做？係啊，係咯。好，咁有陣間咧，俾我少少時間，我私下同佢聯絡。其實佢知唔知發生咩事？
雖然頭先你叫我做嗰啲咧，我會講俾佢聽。如果佢唔做，我做唔到，係咪先？大家知㗎啦。但係其實都真係好感謝你哋呢個平台。如果唔係有你呢個平台咧，我諗如果淨係我自己單方面同 Harry 咧嘅發生呢件事咧，我只會從以後都覺得咧印尼人真係衰人嚟嘅。但係有完你呢個平台之後，我又覺得好彩你哋呢個平台，我先會再重新又對印尼人有翻少少好感啦。如果唔係，我真係覺得印尼人真係點解會真係喺出面大家都話印尼人唔好，今次就證明俾我睇係。但係我而家見到 Uni 小姐你之後，我又突然之間又有少少改觀，原來你哋都有正義嘅人嘅，所以我真係好感謝你哋。因為點解咧有呢個平台咧？其實講真，我成日講俾姐姐聽，因為我爹係香港打工揾錢，冇玩嘢。我成日講俾姐姐聽，我唔理你同個僱主玩嘢，係咪同邊個玩嘢，同屋企人玩嘢，因為我哋嘅目的係香港做乜嘢？做嘢揾到錢分印尼。揾錢係咯，我成日講俾姐姐聽，呢個平台得 remind 你哋唔會係香港㗎。我同香港人結婚，我都諗下生活分印尼㗎。所以其實係印尼好舒服、好幸福。如果你有錢，你有錢。你係印尼真係好舒服啊，好幸福啊！所以點解咧？你而家唔係廿五歲啦，你可以打工；你52、61，你可以退休翻印尼，你錢都大把錢。所以點解咧？辛苦香港人好辛苦做香港人，因為香港人咧打工咧唔係第一個工啊，有3之後做晏晝夜晚黑都打工㗎。個目的因為生活喺香港咧好大壓力，所以有時我雖然講俾姐姐聽，香港人咧其實好多 under pressure 嘅，即係 under pressure，唔係。雖然我哋賺嗰個薪金好似多過你哋，但其實我哋嘅消費，我哋租一間屋食個飯，我哋都可能係你哋好多倍嘅，其實都差唔多。唔係，都差唔多㗎。賺嘅錢都係好辛苦。係啊，差唔多㗎，真係差唔多。所以點解咧？我哋個脾氣好差，所以點解咧？個姐姐點解要姐姐？個原因一個幫我哋啊嘛，啱唔啱啊？係。解決個問題啊嘛，唔係你哋個問題俾我哋啊嘛。冇錯。所以其實我喺呢度 educate 個姐姐，揾到錢覺得夠啦，翻印尼。因為有新姐姐會喺香港啊嘛，冇諗咁多。唔使希望僱主對你好似屋企人，唔使，我哋搞掂啦，完約翻印尼，搞掂晒。但係希望冇搞震，冇偷嘢，冇打小朋友，冇打老人家。係，冇錯。我成日講俾新個姐姐想要入香港，我成日講，喂，喺香港行要好快喎，攬都要好快，乜都要快啲，因為香港人咧好緊張，好似聽日冇時間。但係喺印尼唔係㗎嘛，我哋好冷靜㗎喺印尼，做唔到咪停日咯。但係喺香港做唔到，所以俾我少少時間，我試下同姐姐傾下偈先嚇。好，唔該曬你。好，唔該晒。OK，拜拜。係講啊，mati。Mbak Erni, macam kamu hanya minta sumpah di ujung cerita, dia hanya untuk minta sumpah itu, dan itu akan menjadi sumpah serapah untuk kita semua jika kamu tidak berani mengucapkan itu. Jika kamu berani mengucapkan itu, majikan menganggap semuanya udah selesai, dan ini nggak pernah terjadi ya. Kenapa harus cari konten kreator padahal sudah ada polisi, laporan semuanya? Artinya adalah saat polisi tidak bisa menembus ruang dan waktu, doa netizen ini yang khususnya yang ada di Batam atau keluarga tetangganya Mbak Harni, apakah ada perubahan atau selama lebaran ini apakah ada pesta seperti apa, itu tolong infokan juga ya teman-teman, karena saya yakin Mbak Harni ini tidak mencuri. Saya yakin ini berarti kan dalam kehidupan di beliau tidak ada perubahan, nggak akan tiba-tiba beli emas ataupun makan apapun, apalagi ini lebaran pastinya Mbak Harni akan pulang. Jadi Mbak Harni ayolah kita cepet-cepet
ngobrol sama majikan. Kalaupun nggak mau ngobrol ya tadi itu minta sumpah. Aduh, sayanya yang bingung ini kok jadi sumpah-sumpahan ya. Bener nggak? Ngeri nggak sih? Ngeri nggak sih? Jadi Mbak Hani tadi udah telepon saya, tapi malah nyatanya biar majikan kapok. Artinya Tatang melakukan itu dengan sengaja gitu loh. Ngeri sekali ya Mbak Hani. 40 menit saya berbicara dengan majikan. Intinya majikan hanya minta kamu bersumpah bahwa kamu tidak melakukan apapun itu. Jadi biar clear aja deh Mbak Hani. Halo, assalamualaikum, Prince. Waalaikumsalam warahmatullahi wabarakatuh.